프로브 온 후 수동 조작 시 충돌 방지 관련 영상입니다. X축 마이너스 방향으로 프로브가 터치하게 되면 알람이 발생되고 인터록 상태가 됩니다. 이때 알람 리셋을 하지 않은 상태에서는 진행했던 반대 방향으로는 축 이송이 가능하며 Z축 상승도 가능합니다. 다만 알람 리셋을 하면 어느 방향이든 인터록이 해제될 수 있으니 주의해야 합니다. X축 플러스 방향도 마찬가지로 프로브가 터치된 후 인터록이 걸리지만 축 이송 반대 방향과 Z축 상승 방향으로는 이송이 가능합니다. 다음은 Y축 플러스 방향입니다. 다음은 Y축 마이너스 방향입니다. 마지막으로 Z축 방향입니다. 마이너스 방향으로 프로브가 터치되면 인터록이 걸리고 마이너스 방향 이외는 모든 축이 이송 가능합니다.